어서오세요. 바다캠프의 바다입니다. 오랜만에 목소리로 인사드리네요. 그동안 ASMR 영상으로 많이 찾아뵙다가 오늘 이상하게 목소리로 인사드리고 싶더라고요. 그래서 오늘은 오랜만에 목소리로 인사드립니다. 카메라만 켜면 말을 잘 못하겠어서 말하는 영상을 안 찍고 그랬었는데 오늘은 또 말하고 싶네요. 그래서 뭐 이따가 또 말을 안 할 수 있을지도 모르겠지만 일단은 이렇게 한번 시작을 해봅니다. 오늘은 충남 아산에 있는 용인산 자연휴양림에 왔고요. 저녁에 비 소식도 있어서 일단은 혼자 편안하게 잘 쉴 수 있는 곳으로 예약을 했고 얼른 사이트로 내려가서 다시 한번 카메라 켜겠습니다. 자, 도착했습니다. 주차장에서 한 3분 정도만 걸어 내려오면 되는 곳이라서 아주 금방 내려왔습니다. 그래도 땀이 좀 나네요. 날씨가 많이 더워졌습니다. 제가 오늘 머물 자리는 용인산 자연휴양림 19번 자리인데요. 오늘 여기서 머물 예정이고요. 얼른 피칭부터 하겠습니다. 피칭 다 했으니까 맥주 한잔 하겠습니다. 어우 시원해. 오랜만에 자연휴양림으로 왔는데 역시
휴양림 너무 좋습니다. 여기 영해산 자연휴양림은 사이트마다 간격이 조금씩 있어가지고 약간은 독립되어 있는 그런 느낌이 좀 들고요. 무엇보다 이 숲속에서 캠핑을 할 수 있다라는 게 일단 너무 좋습니다. 그리고 사이트비가 2만원인가 25,000원 밖에 안 하고요. 그래서 오늘 평일에 비가 온다고 했는데도 한 3분의 2는 꽉 차 있는 상태입니다. 와, 역시 휴양림 인기가 좋네요. 차에서 모기향을 놔두고 와가지고 모기향 가져올 겸 해서 차에 잠깐 다녀왔습니다. 모기향 가지고 갑니다. 와, 이제 진짜 여름이네요. 와. 조명 위치가 마음에 안 들어서 좀 싹 다 다시 재배치하고, 그 다음에 모기향도 좀 피웠고요. 이제 슬슬 저녁 준비 한번 해볼게요. 자, 오늘은 오삼 불고기 해볼 겁니다. 여기 오징어고요. 삼겹살을 구웠다가 잠깐 빼냈고 남아있는 기름에 그대로 이 오징어를 볶고 난 다음에 삼겹살을 다시 넣어서 볶을 겁니다. 오, 양이 많다.
자, 조리 완료했습니다. 조리 엄청 간단하네요. 얼른 먹어볼게요. 자, 오늘은 제로 슈거 핑크를 가져왔어요. 핑크색이 있더라고요. 또 오삼 불고기 먹는데 소주 한 잔 빠질 수 없죠. 기름을 만졌더니 손이 미끄러워서. 한잔 해보겠습니다. 전 사실 소주 맛을 잘 모릅니다. 먹어볼게요. 오징어에다가 삼겹살을 싸서 와. 고추를 넣었더니 좀 매콤하네. 오징어에서 약간 불맛도 나면서 맛있네요. 삼겹살에다가 오징어 얹어서 와, 이건 진짜 한국인이면 좋아할 수밖에 없는 그런 맛이네요. 와, 미쳤다. 아, 뜨거워. 와. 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 와, 이거 거의 예전에 저희 어머니가 해주던 그런 맛이 나네요. 와, 정말 맛있습니다. 식사 맛있게 다 잘했습니다. 와, 오랜만에 오징어 덮밥 먹었는데 와, 정말 기가 막혔습니다. 요즘 잘 찾아 먹지 않던 음식이었는데 오랜만에 먹으니까 더 맛있었던 것 같아요. 현재 지금 여기는 오늘 새벽에 뭐 태풍 같이 부는가 봐요. 바람이 엄청 많이 부네요 지금. 그래서 잘 때 조금 신경 써서 자야 될 것 같고, 저는 자기 전에 요 소주 아까 먹던 소주 좀 많이 남아가지고 소주 먹으면서 의도한 건 아닌데 오징어 땅콩 요 과자 해서 오늘 오징어 세트가 돼버렸네요. 마치 제 얼굴을 보는 것 같은 그런 느낌이네요. 그래서 오늘 오징어 땅콩 요 간식 먹으면서 오늘 저녁 시간 마무리 해볼게요.
지금 환절기라서 저도 비염이 엄청 심하거든요. 알러지 비염이 엄청 심해서 잘 때 코가 제 역할을 못해요. 그냥 완전 막혀 있는데 지금도 엄청 콧물이 많이 나오거든요. 그래서 마스크를 항상 이렇게 끼고 다녀야 됩니다. 촬영 안 할 때는 마스크를 쓰고 있고, 촬영할 때는 다시 마스크를 이렇게 벗고 있는 점 양해 좀 부탁드릴게요. 제가 원래 이 오징어 땅콩 과자를 극혐했었거든요. 옛날에 할머니 집 가면 이제 손주들 온다고 할머니들이 과자를 이렇게 잔뜩 사놓으셨는데 가면 뭐 이런 거밖에 없어요. 오징어 땅콩 뭐 기억도 잘 안 나는데, 하여튼 이 오징어 땅콩이 제 기억 속으로는 정말 맛없는 그런 과자여서 거들떠 보지도 않았었는데, 어렸을 때 그 극혐했던 그 과자가 지금은 와 엄청 요즘 최애가 돼버렸습니다. 그래서 묶음으로 한 10개 묶음? 쿠팡에서 10개 묶음으로 사서 심심할 때마다 이렇게 먹고 있네요. 요즘 정말 맛있습니다 이게. 저는 이제 간식도 다 먹고 텐트 안으로 들어왔습니다. 불멍을 못하니까 딱히 밤에 할 게 없네요. 그래서 일찍 자려고 합니다. 오늘 아까도 말씀드렸다시피 새벽부터 내일까지 비도 많이 오고 또 강풍주의보가 내려서 지금도 비는 안 오는데 바람은 엄청 많이 붑니다. 그래서 장비들을 안으로, 타프 안으로 다 이렇게 모아놨고요. 이제 저는 천천히 휴식을 좀 취하면서 자려고요. 푹 자고 내일 또 일어나서 인사드리겠습니다. 여러분 지금 혹시 빗소리랑 바람소리 들리시나요? 와, 엄청 바람이 무섭게 붑니다. 그리고 비도 엄청 많이 내리기 시작하네요. 오늘 이 강풍 바람 소리와 빗소리를 들으면서 잠을 잘 잘 수 있을지 모르겠네요. 빗소리만 나면 괜찮은데 바람 소리까지 엄청 많이 들려서 좀 걱정됩니다. 일단 잘 자고 내일 또 내리는 비 보여드릴 수 있도록 할게요. 와, 비 엄청 많이 내리네. 자보겠습니다. 어제 바람이 너무 많이 불어가지고 지금도 바람이 엄청 많이 부는데 타프 스트링이 뽑혔네요. 스트링이 뽑혔습니다. 다시 박아줄게요.
아, 좋다. 여러분 좋은 아침입니다. 저는 잘 잤고 간밤에 비바람이 엄청 몰아쳐서 몇 번 깨긴 했는데 그래도 잘 잔 것 같습니다. 아침에 추워가지고 웨이트도 좀 입었고요. 다행히 아침부터 계속 비가 오는 걸로 예보가 되어 있는데 보시다시피 아침에 비는 내리지 않고 있네요. 그래서 얼른 커피 한 잔 먹고 밥 챙겨 먹고 비 안 올 때 빨리 퇴실을 해버려야 될 것 같습니다. 3분 카레 이렇게 놓고 끓이고 이 위에다가 이 계란으로 한번 오, 잘 됐다. 오. 와, 냄새 쩐다. 와, 딱 잘 익었네. 와, 끝났다. 와. 와, 내가 했지만 너무 맛있다. 자, 저는 철수 다 했고요. 이제 서울로 돌아가 보려고 합니다. 여기 숲이 우거져 있는 영인산 자연휴양림에서
오늘 하루도 편안히 잘 쉬다 갑니다. 이번 영상은 여기까지고요. 저는 또 다음 영상으로 찾아뵐 수 있도록 하겠습니다. 시청해 주셔서 감사합니다.